엘리스 햇살이 눈부시게 비추던 날 나른한 기지개를 쭉 펴고 소근소근 나누는 대화처럼 부드러운 바람결을 따라 따라 하늘을 떠오르는 구름처럼 피어나는 다섯 개 꽃송이 알아요 반짝거리는 이 순간 영원히 빛나게 할 거야 나의 엘리스를 찾아서 고맙습니다 엘리스 한스푼 시럽처럼 살짝 나른한 오후같이 스르르 내게 기대 잠이 들면 좋겠다 해가 바닷속에 잠기듯 원래 그런것처럼 당연하게 네 맘속에 내가 물들고 싶어 너와 나 사이 하나 둘 사이 작은 감정들이 점점 날 너에게 데려가 어느새 이만큼 와 버렸어 하루하루 하루하루 쌓인 커지는 마음 한 감채 양대만큼 가까이 있고 싶어 내 눈엔 너만 보이게 빠바바바바 빠바바밤 빠바밤 아빠바바밤 한 낮에 단잠처럼 달게 주말의 끝처럼 벌써 이렇게 내 맘속은 어느새 너로 가득 너와 나 사이 하나 둘 사이 저는 감정들이 점점 날 너에게 데려가 어느새 이만큼 가버렸어 하루하루 사이 커지는 마음 한 변 차이 안 될 만큼 가까이 있고 싶어 내 눈엔 너만 보이네 별이 쏟아지는 네 눈 속에 금방 빠져도 될까나 우리 둘 사이 더 가까이 한 변 차이 안 될 만큼 나를 꽉 감아줘 어느새 너로 꽉 knew 나만에서 빼빼빼 내 꿈 가까이 내 맘 더 깊이 Here I am 우리가 처음 만난 오늘을 난 잊지 않을게 이 바람 이 향기 우리 사이에 온 곳까지 추운 말들을 듣고 이제 막힌 꽃들처럼 내 꿈와 내 맘을 더 깊이 깊이 그대와 미루고 싶어 한 번도 느껴본 적 없는 이런 기분 너라고 하죠 낯선 공기에 입술을 깨물어도 나도 모르게 웃으니 마요 I'm so lonely I'm so lonely I'm so lonely 예쁘다 예쁘다 누구? 이 처음 만난 오늘을 난 잊지 않을게 여러분 스파게티에 손을 뜨면 아 아 아 저 하고 싶은 말 있어요 여러분 오이를 오이가 물을 치면 오이무치 뚝시 올 Estet 요구르프가 아프면 아팡 아팡 그거는 우유가 들으면 아ура인데요 저는 고래가 울면 낯선 흑 그래서 저는 하루씩 보고 있어요 소녀시대 소식집이 가장 많이 생긴 음식이오는? 도시집! 제네 소식집? 아! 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 하다님이 오실 때 한 달은? 에르살렘! 와아아아! 공부 중에서 다가가 쇼핑을 많이 하죠 사자! 와아아아! 와아아! 청바지가 자기소개를 하면? 자기소개를 하자면 하하하하 청바지로? 자기소개를 할 수 있는 사람이 있어요 누굴까요? 전진! 우와! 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 자기소개를 하자 우와! 이게 뭐야! 우와! 제발! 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 우와! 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 네네! 기름게 수업으로 한 거잖아요 맞아요! 지효축비 되셨나요? 네! 네! 되셨나요? 지효축비! 예예! 고맙습니다 네네! 수업으로 한 가짜 감사합니다. 여러분들 앞에 있어서 더 힘났어요 그쵸? 신나신나신나신나 할인양 좋아요 오늘 비 많이 왔는데 또 와주시고 저희 응원해주시는 팬분들 감사합니다 감사합니다 여러분이 있기에 저희가 있습니다 여러분 갈 때 조심히 가세요 지금까지 엘리스였습니다 감사합니다 유경아 고생했어 다행히 다행히 이욱영 다행히 다행히 감사 worthy 따라해요 walking 다행히 이lyn아 Cuz